놀라운 지능을 가진 동물 BST5. 인간만큼 똑똑한 친구들을 알아볼까요? 5위는 쥐. 복잡한 길도 척척, 꿈도 꾼대요. 4위는 비둘기. 알파벳도 구분하고 사람 얼굴도 기억한다니 놀랍죠? 3위는 돼지. 훈련도 잘 받고 엄청 깨끗하대요. 2위는 큰 돌고래. 복잡한 의사소통은 기본, 자의식까지 있다네요. 대망의 1위는 오랑우탄. 도구 사용, 문제 해결 능력, 사회성까지 완벽. 진짜 똑똑해요. 어때요? 신기하고 재밌었나요? 다음에 더 재밌는 영상으로 만나요. 잊지 말고 구독, 좋아요 부탁해요.